미망인 시의 김정윤 낭송 박영희 떠나지 못한 철새의 울음이 들려오는 밤 돌아오지 않는 날의 그리움을 기다린다. 어디쯤 오고 있을까? 길 건너 포장집에 졸고 있는 주인을 찾고 앉아 외로움을 마실까? 까맣게 잠든 주차장에 희미한 불빛만 졸린 눈을 부비며 서 있다. 금방이라도 문을 열고 들어올 것 같은 기다림의 문고리에 세월만 쌓여 간다. 밤을 두드리는 시계 소리에 잠 못 드는 밤. 미치도록 외롭고 그리워서 흐느끼는 언제나 함께한 그림자 하나 눈앞에 서서 있다. 백수 노인 시 김정윤 낭송 박영희 허무한 인생 고달픈 삶 준비 없이 채워진 나이에 쫓겨난 세상이 붙여준 이름 백수노인 갈 길은 먼데 세월의 무게에 맥빠진 삶을 등이었고 오라는 곳 없어 갈 곳 찾아 헤매는 가엾은 방랑자 눈먼 장님 말 못하는 벙어리가 아니라고 외쳐도 보았지만 세상에 낙인된 노인이란 숫자
눈불이 아프게 참아온 밤, 장맛비가 토해낸 하얀 물안개가 비탈진 계곡을 기어오르는 새벽부터 팔정난 들깨처럼 컹컹거리며 집회 냄새를 찾아 헤매는 65, 숫자가 만든 이름 백수노인. 어두운 세상 한모퉁이에서 힘겨운 삶의 등짐을 지고 오늘도 오라는 곳 없는 갈 곳을 찾아 길을 떠난다. 황혼 반사경 시 김정윤 낭송 박영희. 숲속의 세레나데가 들려오는 검단 마을 동산 백인이 전사들이 탑승한 회사 담장 위에 땅속 깊숙이 몸을 박고 외롭게 서 있는 반사경. 번잡한 도시의 길목, 예측 불허의 사각지대를 지키며 애환을 조율하는 화려한 삶을 뒤로하고 산 너머 달빛이 초록잎 사이를 기웃하다 능선에 올라 슬며시 등을 기대며 속살거리는 달빛 사랑이 소리 없이 내리는 밤이슬에 젖는 줄도 모르고 나뭇가지를 흔드는 달 그림자에 놀라 지저대는 누렁이 소리에 일상의 고단함을 깨운다. 문운의 개구리 울음 같은 세상, 속절없이 흘러가는 세월 뒤에서 철새들의 구슬픈 노래소리를 들으며 묵묵히 황혼의 밤을 지키고 있다. 가을 내주가 시 김정윤 낭송 박영희. 황금빛으로 드리워진 저녁 노을 속에 한 입 두 입
바람에 떨어지는 낙엽을 바라본다. 가슴 아프게 보고픈 이도, 애타는 그리움도 없는 쓸쓸한 마음이 낙엽을 밟는다. 시끌벅적 주막엔 낯설지 않은 얼굴들이 술잔을 기울인다. 좁고 긴 터널 속으로 미끄러지듯 파고드는 짜릿한 쓴맛의 유혹을 참지 못해 동석하고, 다 함께 건강을 위하여 소리 높여 첫 잔을 비우고, 고달픈 삶을 위로하기 위해 잔을 채운다. 진한 외로움의 건배의 잔을 들고 서글픈 인생의 한풀이로 노래를 부른다. 혈관 속을 헤집는 순도 높은 알코올이 기억의 뇌를 자극하여 잊어버린 과거사를 들썩이며 마음속에 잠자는 뿌리 깊은 과거들을 부추겨 풍선처럼 부풀린 말과 말들이 허공을 난무한다. 비틀거리는 세상을 원망하고 또 원망하고, 떨어지는 낙엽과 함께 스르르 무너지는 가을 애주가의